Kigelin oso pinanman Iding na kingay sinehin Nasi embay ngay lut na Lay chan hi o Lay ngang lo kwe kom ka Sun ta dim Nang lo kwe ham e Dam sa te He palu se na kang be Va din ahi tay Idia pat som na lo dia Vai tham dem Kedingin pagkai apa Kedingin amantame Kedingin Nghe, ตัวนี้ที่กี่ปอมินให้ตัวบังพัดพาเอมูซาประเทศมาสเปนนว่าจอยแมนนังนะตุนยาฮีกอสเปลซิงเกอร์กุลังเซมินทังนะตุนยาฮีเกียวปีดีวหินมีตั้มตาจอยเฮคาจงยมดิวตาสันนุเมนฮิจงและเฮคาโลตั้มตาจงเมนตินจีคิวเอ็นเอควิชชั่นแอนเซอร์คอมมิวนิตี้เทียบสักกับโพสเปนจ์ยี่จิกันโตมาสังจุนนะนังมาคิปุนละนาอินซุงมีจันยิมฮัมอุจามีจันยิมโนอุมนาคูนะที่ฮอนังมาเซฟอินโทรดักชั่นดินขาดกันไปมาเลยมาสเปนพัดพาดำในปิวปะทินซูทั้งวันนักปีนกามินซูเฮเลเซมินทั้งคงสายไอก็เจนนะก็โคเฮเลสุนุลังเฮติดิงาจูจึงเลยยิสงกิลกอมเลชันกันนันไพเอลกันนันไพดูตัวเฮฟรอนไลน์นะฮีนอุจ่าเฮมีสองก็เฮวินบัสลลีโตนเมย์กุปก็เฮวินเฮโอเคกี่ป้าวเนี่ยจันทร์โซเชียลอินโทรดักชั่นนั่งยืนเห็นนังนะquestion ho hi ban bana hi kan sim su din tin tin le yam ta repeat question ang ma le it is you can answer ta lo di ti chu ni ne thim jo kan ta kan te mi lang na question hi a bon cha hi a thang pai 123 o min chi hi to hi kan to su pa de ta na na ho question ang za kham ti ang chu na ve te ven nom ta kong kyo han din na ama sa pending in bo boy how kim na gospel la sala ka ngai sang khat na hi michael anti jiu da na okay nalasa ho hi ngei theisu ke in adi in kahin zone din hi ka favorite hi lungsit lungsit ta in second verse le chorus ne in sapi te te yo pathin in ongai ta na pi ama awa chainan chim lowin hin mang jingo ti na che nalasa ho hi ngai theisu ke in adi in kahin zone din ti hi ka favorite hi ti na second verse le chorus in sapi na din dang ma thu thui te second verse le chorus na Alem bay ngay lút na lấy chân hi ô lấy gấu thiên hồ xa nghìn kalungon pi mi te pom kwe ka chan hi nalung set mang ka sin na asla ye pa nai lut na kahin zor din pa ka na tute bang le poison akhon yige ya ka din zau di na thu le he kem sa o ngai ma mai na recording ho tong ki hi nong ka he pon te live a ka ngai ye chu lam nun thing ho ki pakatin uthang nala sa ho khat pen pen live in chom cha he jong lenin sa pio favorite singer ti na ichi hi to pen chu ngan si le na favorite singer an ti ki pa thu na se ti pa me ki pa me
Okay, Sophia Levon again. Mr. Michael, your voice is magnificent. You are the best. May you get all the success and happiness you deserve, Fatih. Oh, thank you, thank you. Okay, keep on, man. Titi Mao, keep favorite cookie gospel singer, Lanan Sadie. Favorite, yeah, let's do. Adi a gospel lassa hi a ahin khuto ki to a la dung zuya na chondo a he kin langkhana dinga ka favor an ka koi ahin personal ta itia ga galan ne unchu beham behedi in na ahin lassa jo si pata a ahin khu vet zui thi tam ho jo si kin ka ngai sang hi jing okay ki pa amen happy being net ati kiti in ken kan do nom chu mi hem hi mihem hi nan su khil bol khil akinei te ji in hibang chun na bol khil alien pen ana koi chu le na chun nu na chun nun apu na wal ji a na bol khil na chunga thilun na anei kha ta ichi hi ga saiding in chun nu to hong ki man ji chun na a saiding dan hi kham a sa thi me a ji chu ka chun nu hi langkhana saiding in tashi no min na ahin he team on heading hello awang chunale na he team lo diwa tu ni chana wang hi aman a pho a a hil na hi kin ka het nai lo hi bor hil chu ki ne hin na jong le aman kam ka bor hil na chunga a pho a a hil na hi khutia lo hi sai ding a chu chu le ama ba na jong i chana pan na la na lai ding ham ba na hi pathin thilpi ki changai ji hi bol thei jana chu ithi to ka chu pan na thei thia ke pang pe ring chu he ti ji ka sei okay ka ki pa e ke ma li len how keep love from ku ki len ati na to pa chu he hoi nu how keep na one of my favorite male single na hi e hung ma charging in chu le la sa hi na thon of ji an sa ham ole na pin tha zo wan sa ham ro chi one of my favorite male single nahi e hum charging in ji ke pathu na sei thein na chule la sa hi na thon of jana sa ham ole na pian tha jo wan sa ham la sa hi ine wa pa na yung pian na chule idin mun jong pu hin ni sei de na mun jong pu hin ke wa ka sei de na hi el kanan phai hin cha pan hin ne wa pan hin pe ham wa chui la sa na la ma pathin thula mai nyung ki kho kha ajing hin cho hin than um na cho nikin in a hin la sa phata hong ki bor nei le nang khana se dinga i pin tha jo pa na hi la phata hong ki sa ban hin na cha chun in ya lai chun howin la dunga hi ti hin la ni ki sa in chapang la ho po chapang ne ne lai la po ni ki sa jin ti a chun ki um ji he okay pa me chi jin hung sai na no hi ka ngai nom wale na la sa ho jong ngai nom om the ye ai thele o nazret jesu ne lung sin in te khu thiam khat hin sao ka ngai no me te thiam khat a tin nang de nan nan sa de thiam khat man da ni sa sa jing de da nam ta kap lo the ka hi po pa ka tum lo thai song kahi po ki tin thai him him jong ka hi ta po lung kham nan tui pi bang ni ei chu nang lo koi kom ka sun ta dem nang lo koi ham e dam sa the na na ho chunga tho le ka pa ka ti na chung na ga zo pa nang na hi o na sare je su ne lu se in nang lo ki le na dang ka le ta po o de vit sa pa ne nu sun lo je rin ne ho to in pa ka dam ding ka lo me ke pa me
next question จากกินุตินเลนโกมังฮังซิงอาทิตย์ favorite male gospel singer may God bless you ทีเฮ้ยโอเคยินกันโตนมจะฮีเล่ลานสัตย์ทิ้งอีตินะหินคูไอฮีโลเล่นั่งลงทีมนมนัสซาเอ็มสุดที่สุดเล่ลาสัตย์ทนมหอดีงาติลโคนาในปีเทียมในปีเทียมทำอะไรลาสัตย์ฮีปีที่สองลานสัตย์ทิ้งอีตินะหินคูไอฮีโลเล่นั่งลงทีมนมนัสซาเอ็มนะมีบางขั้นจนลาฮีเมดิซินเลวตัวเตะกันดำน้อยต่อนะอีลงเฮลเป็ดลงแรกก็สะเทือนจะเละกี่ป่าเป็ดลงแรกลาฮีก็สะเทือนยาฮีลาฮีอีมุดดงจุ่ยจะเละขัดดงจุ่ยอีอุ้มไทยลายเสียจะโน้มหิจริงนะอีกี่ป่าเป็ดลงแรกลาอีกี่ป่านาลาอุ้มินจะเละอีลงเฮลเป็ดลงเฮลนาลาอุ้มินอีจู่ผ่านดงจุ่ยจู่ลาจู่โน้มกิสะเท้าจีเฮจุ่ยเละสะทนโน้มหัวที่งาติลโคนาในปีเทียวห้ามอันนี้ละสะทนมหอดิงาเกษตรจูเกษตรนมจูผิดคำเดิมเลยลาฮีสะเทมนาเหมาะสะสาดิ่งยังให้ป่วยละสะเทมหิมนาจูเพียงวอสเปียลาไอ้เราเลยเพียงเหมาะสะสาเหมาะมินทันทันนิ่งกดดิ่งให้ป่วยไอ้จูลาฮีสะติงไงเลยไอ้มันจงไอ้มันจงนะจีเปียงไงจูเลยลาจูไอ้มาอย่างหินไงเกษตรนมเโอเคคิดว่ามินมังสาระเฟเวอร์ไวท์คุกกี้กอสเปียลซิงเกอร์อุมไมเคิลอาทิตย์น่ะลุงเสียใจเหี้ยป้าหุ่นกิเลตันที่สุนัยสาบิโอคลีสิอาจารย์อมุนเจี๊ยบเฮ้ยป้าลุงเสียนักเบย์ว่าดินหิตาอีเดียพัดชมน้ำเดียวไว้ทางเดินchun nu le na cha te ka ra ngai sin in sin no ne khom don khom to khom na lung hinau ham i dia va mang na vai tam den na hi mo ba za mong hoKine parhitai, Jesu hea hunkile to. Next question, Jackie Jung Tin Go Thang Hong Sai. Can John Tin Hat Kan Do No Me U Se Mi Thang. Jun Zien Ne Tam Jun Le Gospel La Zien Ne Tam Zien An Se Mi Sat Thi.จีกันในนั้นป่วยชุดเล็กก็สเปนลาหินสะสมจริงเห็นก็ไงสังขันเฮก็เบสิวอุเซมันทางอาทิตย์ป้ามเล็ดขกินเล็ดขกินกิตินลงเสียดินประเทศจังกบสาติผู้มิวสิกเบจินและเนเชอรัลวอยซ์ินเห็นสาวอาทิตย์ประเทศจังกบสาลงเสียดินประเทศจังกบสาที่ประเทศจังกบสานะที่คุณเห็นข้ามประเทศจังกบสาที่เจอไม่จะเป็นคนจุงปะเทียนสังกบดีขนาดไหนล่ะปะเทียนจุงปะเทียนสังกบจุยงหลอดยานะนี่ดังจุเอ๋ยล่ะดังเอาจุมโถยานะโอเคจุจุงานชีเทียนนะจุเลยจุงปะเทียนI'm going to die. Say
ันกูอ่าอีเดเลอีไงจังหีซุงมันปะเกมันสอนาอามีจะตำนายจุงปะเทนรางก็มีเสียลุ่มทองหาวฮีโอจุบาเมนะnext question จากอินเดียนโกจีฮาวกิบออฟฟิเชียลอีพีนะบอจีตามตุลาที่ตุลาเฮลเล่บิเบิลสคูลขณะ teaching in kapangin นะ teacher in kapangin warden โตปุ้ยอิติอาสีเนี่ยยานกิโกนะจีเนี่ยพาร้อยกิเศษทะเลอินลุงงาจะกิเยลให้ตานะจังเลยติอ้างอีเดนแค่ปวดหัวเวลังไม่เทตาโอเคใส่จังอ่ะกูโก้จุกหินในเห็ดนามาทีใส่จังอ่ะกูโก้ใส่จังลังอีเดตกางเตเปียนลังนะใส่จังอ่ะกูโก้จุกหินในเห็ดนามาทีมีแก่สุสายจิตแล้วนะโอเคผู้เสียมินประเทศนี้นั่นละสานนานาทนปีจึงเห็นลังหุ่มจ่าจึงอดี next question จากอินเดียนลาปูคงใช้มาสานุมินทังกังไงลุนนะสลามกหินปีเก่งกันโดนนมจะหิเลนัดดำดำหินน้ำจุเลนัลสะลาเฮป้าหุ่งกิเลตันติจูอัฐุสิมจอมใจจงเลในเสียปีหลังจอมใจจงเลในสาปีเทจิงหำอัฐัวกิลินนาอ้อจงอหอยอินไงสร้างนะเฮียหุ่งมาจ่าสิงห์ติมชี้อัจจุนัสใจตันนะชี้ a story behind the scene ที่ดำนะ a story นั่นเสียเทชี้นาวเตะลอยเตะตีเดิมนะมาเห็นอัฐวิอันจีอาไก่นินสิมพิโอจุเลนิสาปีนัดีอันนี้อัฐจูกระโดดจีน่าเฮเล่มันป้าฮีฮิตบังตาฮีพิฮัมเลเซียนอบซานาแฟมิลี่มีป้าขันินาพิฮัมกินเนปีไทยเบสเซลโลนะฮิตยาจูเลสซาคิงอลซาฮิตยาฮินคุมังฮีจีจุนอาจจะไปนะปุ่นนั่นเบสเซียจูฮิตลาฮีอันนั้นซีมาฮินอันนั้นจีอาเกย์อาไก่บอลดิ้งไงพินฮิจงเลทูฮีเก่งพัฒนา modify กับบอลกินนะ modify กับท่าบอลกินนะใครต้องการเสียมาไอ้เห็นเอ็กซิจมาทูพันเอ็นจีเอจจนมาไอ้กับพิทูทวินเนี่ยโอเคคิดภาพไหมนะกินเองมีกินสูบินั่นละสังเกตสูบเกย์นั่นละสาหลาเกย์เกย์ดิ้งอินปากกายภายเตยจอมใจยองเลยหอยเท้าลุ่มเสียแต่จริงสาขาตามสนายหลงสนายหลงนะนั่งทูทูเฮ้เนี่ยขัดนะสาปีนมเลยนั่งทูเราสะปีนมและนังทุยเกดิ้งอินปกายอาภาเกดิ้งอินอามันตัมเมเกดิ้งอินอโลปีเอเคนฟัดเซซิงดิ้งกาดัมสุงาฮาเลลูยาHallelujah, Abba Tzeyna Hatsam Kade Hallelujah, Hallelujah, Aman Patinin Kei Eda Dapo Thay ka just shout it. Okay, keep on going. Vanil Ho Kip na.ปะเทียนว่าจอยลานสาหีจันนานขันโตปิอมจุเลจินเซ่จินนะปะเทียนว่าจอยลาสาหีตาสลัมทารอลมาจงพัตตาอินนะไอมาเลยมา motivate กีบอทินไอจูลาสานปาหินเบิ่มไอมาเลยมาพัดขัดกุมเลยท่าสมกุมยงเลยหินเบิ่มไอหัดใส่ไอติลเขาเสียไอจูยังพัดจูมาขัดเจจุเลอีจีจินไอเดนเตรียมจีนเสียใจตามจงจูจูจ้าก็เสียติเคฟ้าเนี่ยเขากี่ไม่เห็นมาจ้ะมังโกกิบเกนอีดิงอาคิงไอซินหิมตีนัลลาสาขัดเวินสาปิเทเดมกะลุงสุงะตองขวาเลจลาโคไงนมวาลอินสาปิเตเตโยดินตัวอิโมจีตาขุดกิลคุณนะเบียนควันบอลเวสาเทเดมจะกันเซย์คิเกลินso binan ma kidinga kingai
ไม่สิ้นเหงาสิ้นปาอารมณ์อ่อยนาเด่นฮีทีเดียลุงนางเย็นสิ้นนาจุนเลนาสุกีเนหานาฮีนาสิ้นสุเส้นเดียกิเลสนานาเฮาบุญเตกิเลสนานาหูนาโกเลนาปัจเจงยาสุนลุงนาฮิโอปุ่นเดจิโนคุยเป็นหำยันเทแฮปูนังโอเฮียวนิดเทียนนั่นละสาหัวจงอ่างไงเทียนจุบันเลยนั่งละสาหัวฮีอีพิลาเปียนคุณนั่งมันนั่งไงนั่นสาเปียนน้ำจุเลยอีพิจ้าหอยนายเปียนคุณนั่งไงน้องมันจุโจติงเอจีนันเสียงสัตย์เทหอยนูหางเขานะหางเขาเอจีนูจงฮีขัดสุนุลังหัวหินตายตุยนูมาหินหน้าตายหัวหินลาเฮตัมปีเอกสายนเฮนพิจเป็นที่ดงจอมเบสเอปนะเฮนก็ตู้ดินมันนะตู้ตาดึงอ่ะก็แทนที่จะพิมพ์ตัวเลยโอ้นังเลวินกะลามงจูป่วยที่คนนะชูเห็นที่ชูเห็นจะลาเหี้ยนิตินหินขวาปัจฉินปัจฉินคุณนายกิลานตัวนะลาละจังเหี้ยนนะเห็นจะปัจฉินปัจฉินปังละวายเหี้ยปัจฉินปังละวายเหี้ยนิตินขวาตรงเหี้ยพิมพ์ละสันเหี้ยนนะชูอับบานจีพิมพ์อับบานจูนะthank you kapu big fans of you ti na thank you kapu ti chan chre na zuli kip gan heu ka ngai sang khat ne chule ken kan do nom chu hi le idinga ki ngai sinim ti la pen ho ka ngai nom ma ma jing in a hin la last bar ho ka ngai nom de sen in le fa last bar ho en sa le de te a ji chu tho chang ho nei tong khawal in e til kho wa le hong ma char jing ma tin na last bar chu na zep ti da a zo a zo sa jing di ya malung de banga chung zo se hi sa dia na gele na ge khe la hi i dei ngai san ding i dei lo ho san ding i che he le hin ko nei na lo me ke a dia a poi mo kai gi le sabo ye gi ki gerim na hu chu se na la hu le ding gi ta pakai zi nu ama po kun ki nu le ta amaton so lungona na bidin amaton so lungona na bidin ngai dan cha hindustan ya thim ka cha jo nal dan hindustan la kai mo ma soson khung sai soson khung sai tin ngai sang ni ehung ma cha jingo heu thang ati user fc use min thang nang hi jine le chun na ji na cha te photo thiam ta hi le chun na kilo me tin ge alam ge ta lo na bet diu cha cc cookie cc cookie favorite gospel singer antin na nal sa ho wang khang tha te ding in ha chang pa ki pa na thu pha ta bang hi ti ki pa me ki pa me seli khung sai lung sit tain kha be christmas chi bai ti hu verse khan nin sa pi o no wa hi ngei ka sa lung sit
สีอูเมฮงมาจ่าสิงเนี่ยอัลลอฮ์สังอาใจกวยดีกว่าคริสต์มาสลาซะนะโอเคเจเจมฮาวกิเก่งเก่งตอนน้องช่วยเลยมีอุปนิหิยานิหินาหันสาเปียนมีอุปนิหินาหิใบโลหินนะขัดเวเล่ขัดเวเล่อีพุทธงามีอุปากระปีนั่นตีนังกี้ยลจีมากี้ยลจีไอจู่หมอปุ่นนี่ใส่ดิ่งอ่ะจู่มีจำขันยังมีอุปาให้เพิ่มอาชินหมอจะเล่เพิ่มอดีตเบสเซลล์นะอดีตเดือนงาอ่อนนะงาอดีตตาตั้งจมนายไอ้ละตั้มจ่อวังให้เป็นนายละเดี๋ยวจะเล่จิจู่จิจู่ฮะจู่ให้ปุ่นนะหลังขนาดใส่ดิ่งไอ้ responsibility ให้อัลลีนินนะอัลลีนินจะเล่บุยกิจการจะเป็นตัวเลยมีอุปาเราใช้เวลาเห็นเลยมีนุ่งพลันเงินตะบังเห็นนะกินนอบเด็ดดุตะบังเงินจังเห็นมีนาป่าวไอ้เฟลจินมีอุปาวไอ้พี่มันเทเบสิเอกิฮิจิโลเห็นชิจูบุยนะครับชิจูหาเปลี่ยนตาเองเห็นโอเค question word two นะอนาคตอีปิลัมปังฮิจิงาอเดเห็นทำอนาคตอีปิลัมปังฮิจิงาอเดเห็นทำอลัมปิวเห็นนะเดี๋ยวอีตะบังหงิเหลียวนะเดี๋ยวติดตามเห็นเตะมีนุ AQ กี่อะกี่ point AQ กี่ point มีนุมีปานจังอาจารย์เตะทิลพานะจะเละมีเวทจุยเทจะเละคนนุ่มจันเกียดิงาไปหำนู่นเลปานอะกินเนปีบังอากาศโสดดูเหตุใดจีนบังอาจูอินจังกิตุอินจังอินู่นเลปานลุงไทยสารินกิตุไม่เห็นเหตุจนเห็นเอาเตะจังเหี้ยไอเทียเละปะทินเฮวหันหลังนะปะทินทุบังอินอุมันหลังนู่นเลปานทุนุงหันหลังจะเละไอมาทุนจงนัวหันหลังนะจะเละอ๋อมอยาดีมีอุปายนั่นตัวเล่นจง supportive อยู่เละทีเดี๋ยวใช่ไหมโอเคอันนี้ว่าอีปิจุนอารมณ์จังอโตขามอารมณ์อันนี้ว่าอีปิจุนอารมณ์จังอโตขามาดินนะอีอมดาขัดจัวจานอารมณ์เวนะกิจังนะขัดดินนะอีตบังคิดว่าคนอารมณ์ที่มาโตขามกิจานี่เนี่ยอันนี้ว่านะในที่อีที่ทุกดอกให้กุยฉันให้ลำจุ่มเบี้ยนดอนหมดเทให้ตัวขาดจะที่พี่ผมอีเดย์เราว่ามาเลยจนมีตรงขัดเห็นนะจะเลยอีเดย์ตายพี่ผมลงไทยตามมาเลยจนมีตรงขัดเห็นนะจู่อาศัยยิงดานตรงแก่จะเป็นจ้ะที่เจงเสียให้เองสีปีเตเตหันดังจู่เล่ก็ไงสั่งเป็นให้ gospel singer ละ thank you ทีUser TL tin who is your favorite gospel singer si Titan Cookie and English tin na English ay say no am le so wa su cookie ay board sai English ay ka kay kat BSC ji lon na okay user TQ tin kapa kate apu to namin ki bang chen in tin ka hingai sang the patin na mu pui jing ate de apu to amin ki bang chen ni da ne Kim nei lam chong loi na what advice would you give to your younger generation at the younger generation at ya le la sa wa di ngai ti mai lo tham na azo yong tham khat ka sei tai na a dia la sa lam ta ki sei hela chun la sa la sa la sa kha in de nga chun na thanum na lam pi ju paten chi pi lang na i thanum na lam pi pata chi pi a chi chu goal khat nei ta na okay tho ha puma kalso na ngai in chule pe ham ภาษาเนี่ยตั้มปีอมนันต์เองนะอิทานุปปวายเลยลัมปีปิอมเฮติจูก็เสียดอกน้ำเงินโอเค next question your first album อะไร the first album ฮีมาสเปนเป็นใน 2013ลังกัจุน collection album คันนาจาวินนะ collection album มาคันนาบอลเวนเอลฮันปีจิงกิติ album คันนาบอลเวน even ดัลบอยกิบเกนฮอลลอยฮอลลัมไก่นั่นนะจัจุนลานีคันนาซาอินอับันเลยกรุ๊ปมาอย่างคันนาซาวินเองจะเล่าเกี่ยวมาขัดอุนอัลบั้มมังกิเตลนะอุนอัลบั้มมังจะเล่ากิ่งจิงวันที่เห็นจุดท่าน16กูมาขนาดรีลิสเหรอโอเคคิดว่าไหมเฟเวอร์ไรต์มีดที่ซาลาก็เฟเวอร์ไรต์ขัดเวลากิเคียลจีเห็นขัดเวลาโวซาขัดเวลาวัตโตซาจิตยานี่ต้องเคียลเลยนะอันนี้เนี่ยบางจุดก็ดูก็เฟเวอร์ไรต์จีเห็นอะไรโอเคเมสซี่โรนัลโดข้างท่าเตียนิงาพัตตาพิมฮาร์ดวอร์กที่เลเจนด์โรนัลโดเห็นนะอามาเฮกินองก็สปอร์ตนี่จะเล่กันไงสร้างนี่จะเล่เมสซี่เมสซี่ยังฮิตเทียมก็สเวเวอันนี้เนี่ยนายเฮก็สปอร์ตทัวร์ก็คิดไปที่เอ็นอลาสันมาร์ชิวไปไปนะกูมีสัตว์นี่ฮิตตามถึงตรงโอ้ที่ 30กัลสินดีเฮตายโอเคลับสงลาฮีอีพิฮัมอันนาฮางไงน้องเป็นลับสงลา
จะหัววังจะเละกี่ขัดเบี้ยเสียหลอยนะยังไงซาเบี้ยเสียหลอยมันเสียสาวทีนะนั่นเสียเบียนว่ามันสไลด์ตกไปกันจ้ะหลังปีอะไรบัดทิ้งละหลังกี่ห้าโฟกัสใส่เยอะจังนะรับสั่งจุดขัดไปกลมเละพยายามยังไงข้าในตรงจุดอมนายนะไอเห็นกี่ห้าไงสร้างเบี้ยเสียหลอยนั่นรับสั่งหลังIbrok lo lagi ya kalau. Tulang ahi ibrok ibrok yang lap semua ibrok tulang. Gua spell lah ibrok macam ni. Okay. Pai. Ini ngaji ngaji sinem dia pulung sini tengah kat bensa salah jun kat dia. Ngaji kesa mau mong kitil kona keman sini he kitil kona keman sini he cuci komen napi nomor napi. Cuci. Ada orang yang kita tanya nah jangan si tahu tin. Mubai dia. Kepala men ngaji nomai lah ngaji sini. Okay. Kikim bai dia uisha orvo sang ngaji sang nih yang macam jeng je uisha. Uisha orvo sang. Bosa tu tu teri ngap present pena he na. Okay. Usai mintang kali hin kuti lah kau cuma he song lain sabio lung sini front line apa ini ngaji ngaji sang nih. Adi na kim si tado kupi cin sa cai ta. Senai lo. Okay. Ahin. Front line ngah hal dia perjalanan berapa. Front line langi lagi sabitan. Kalehin ko zawa molhoi pa bang Sunto ni bang molete din Suniting le kema hoi lam zona Che din kahin kadin se lumaka Oh, kazan kisi pumin, kung kile pagay ngayeng bola, chonsei tapa soy zin kisi pumin, kung kule pagay.Nei ngai da min Amen Next question chal kin tin lun za kin chong loi ke tin ken kan do non chu le onang lo bin kan tha amum so puin sa kha ta sa kha ya lo na tila ko koi siam ham chu le ke siam dan story in he le chong pa in cpo big big friends na hi ang ma cha ji ma che sa de se pon na chi aki siam dan story in he le nin cpo ti che o nang lawin ti pang pa ngam jang na ngam jang mate ama na si mahin che ama testimony a si mahin la ama hi ala si mo hi vet nai le angai thein na angai thein je le testimony lang an chang hin en ama hin khoman dan na khoi vet nai le pham lung kham na jong che le ha san na jong gen thein ong tampi atu om i cho a ko na ma hi pham patin au pi dum jae lan sim ji hi na ala sim ho hi ve na hele hi ta bang ngan chu hi lang pia se ringa na ki pa men daniel de di ki tin so bi big fans ka hi e hen kan do non chu le na o hi bias na dinga i chana pan na la am a bias na dinga na a bias si na dinga ta ka ki pa e ma chal sim ti bias a bias pen pen hi ni on jo ka tu kan na tup di pon na ka tu ka tup sam di pon a hin มีที่เกี่ยมาทำ natural voice ใช่เกี่ยมาเห็นปัจจินก็ว่าเช่นนะลากันนะสักจีจีอ่ะที่ effort อ่ะจู่มา extra ก็กระปิ้นของจอมดีปุ่นเลยโอเคกิมบอยเขากิบกิตินนั่นละสาหกก็ไงน้องเทวเลยของมาจ่าจิงโอโซปีจุเล่นอ๋อจงไงเชียร์ลินปัจจินน้ำปังน้ำมันปุ๋ยจิงตาเห็นอ่ะที่ป่ะไหมน้ำในงะเขากิบร้องไงสังน้องวาเลให้เทมินปัจจินทิลกุนจิลาหกก็ไงน้องตาลาเฮลุสิแต่จิลาหกเนี่ยสาปิดเดียวปัจจินน้ำมันจะจมสิ่งเห็นอะที่สากิดตาจะเล่นเลยนายละสางเงินละสางเงินกี่บอร์ดด่านกาลุงเงยไงโตนาบังรูดีเห็นกาทิลโกโอเจ้าเสียล้อซ้ำจำเลยzagai ko to king sin pa tenin
อยากเก็บเงินเฮลมิกาเฮลไมเคิลตีดินนะมาจากจงอิติโกมาตาซาเลสกาวาหูหินนั้นไหนครับโอเค2009ไอ้ตายโอเคอิติอาปาณาเอเวนเซลิสนั้นหินต่อปัดครับ2019โอเคประเทศว่าจอยลาฮีอิซานมองมองนสาโดยตามจุเลอิติอาปาณาลาลาสานหงจิปัดครับลากระสาโดยจัดมองมองฮีเซดิงอาจูตั้มทไตนะอีจูฮงกิปันนะจงอีละอีละสากิปันนะฮีทุทาวเซนอัลบั้มอะของขัดนับสตูดิโอของลุดปันนะฮีทุทาวเซนทาร์ตินะฮีไตนจังอัปปันอาจูลากันสะดอดมองมองฮีสมสกิเลติฮะวังฮีไตสมกิไนละกิปามินยูเซอร์ไอซิกิตินอามาสเปนิงกิปาปีนะกันเซเฮลเคมันกันโดนอมเซเลเฮลมินอุจัยจันฮิฮัมซีเซจัยตันจุเลนังฮีอิจัตจันนันฮิฮัมเคโนเมจิยองฮันเซจัยตลอดมันจะมีอุปากะฮิติชนะจุเลเฮลกอสเปลซิงเกิลลาเดียซงกังไงซังลอยนฮีอินจุเลปัสสัลลาเดียซงกับเวนอมลอยขันนฮีเฮลปัสสัลกุนตาซงนฮีดิกตาสันอินจุเลอาตาอินซงกันโมโนเมเฮลมินบิ๊กแฟนส์นฮีเฮลมินฮงมาซาวซิงเนติปาเมกิปาเฮลมินเฮลมินตัมบาลนะกูคิดมากเนี่ยเขากินหัวไหล่หัวหำตีตรงอ้อบานเล็กกูมีจัดตามชีสใจตาลีเลียนเขากินโปรเซมีน้ำซันก็ไงลุ้นนั่นเลยกระจานสลามตีกันก็เห็นบอกเลยกันก็เห็นตัวน้องจะหิเล่นักโหหัวไหล่หำกูมีจัดนี่หิตามเอหัวลาฮีมีปีกิมขัดกิมขัดลุงเกลินจอลละสาหัวฮีอีพีทีหำขัดเวทขัดเวทินเอาหมินนะนังเกลดานาสาคอมฮีอีพิตินาเกลันประเทศลาสาขานินซาลันนลุงเกลเซโยกติสาคอมติโจกอสเปลเลลักสองนะเอ้ยเสียกาเสียงอาจูคุยสันต้องอาจูเลยอัมสาตานะคุยสันต้องอาจูอัมสาตานลับสองลับสองตั้งกอสเปลฮีมิกซ์วางฮีก็ได้ผลนะนี่จะลับสองสาขานี่ฮีอะไรละรับส่งประเด็นสาหนังนะจุเล่กอสเปลละสาขาอะไรปะกิจิตเองละกอสเปลกิสเลตีเกี่ยเกลนไอจูปะทินทูเล็บพยายามเลสิที่ลอยพยายามฮัลโปลเลยเลยคนนะเก่งก็ได้ปวดเนี่ยไอจูปะทินว่าจุละขายจนพัฒนาปะทินก็มากิลันตัวนะปะทินก็มากิลันตัวปะทินกีว่าจุเอหินหลังขณะจอลไลติดติงไงเลยทางพิจารณาจะเลี้ยงลำถูกนะมีหิมเล่มหิมขัดกิกาพิมกิ่งไงนะป้าคอยจีจันปัจจินง่ายปัจจินวัดใจนะปัจจินทางวัดนะปัจจินเบี้ยหงนะป้าจูต่อกิ่งกิเฮลคอมดาลตีนะโอเคป้าเมนขังดองเมลหอยสนักขังมันลุนนี่ขังดองเมลหอยสนักขังมันลุนี่หินสาปิเตเตโซปัจจินพัฒนินบุจิงตาเฮนบิ๊กแฟนส์ from love you from my village ที่ภาษาใจในโลกินะภาษาดิเงินภาษาดิเงินก็กะหิมอเสียสุบตุลคำดองเมลหอยสนะคำมันลูอีดิงตุอังเราบังชุดเจนหิเกลียวตีโมคำเทนะสมพลาอายุนนะบาจิงฮีนะสิมบาอนุบอยนะเดมลาวดองบังเบนะคังหวยลายนี้นำมาเดลำโดนสนนั้นมังหิน
sit na da tha pa kai hin sun pa kai zun ko pe lum mon na bu kim chu la san ding in le hin ko a bei te chu le tin chung tu ki tan te ding Zolin pagay zin katobe. Amen. Pamin nun haukip umin thang gospel artist la ting angay sang umin lebet ton thay ta ka gyal mi khat nahi hong matar zing omin. Tunya ka do nom chu tua khang tha lasa lama hulung lut ho hi. Sa dia la hum a chi phat le. Iti say di ham artist mi het thay a popular ho to. Ami treat dano aki khezeb kasa e stado ne ho ko ma nyaw khat na lung ya se pi o iti bol le pha na sa em ti ke chu pam iti ga saving chu mo wang chaw min na anom nom pam studio ho ko ma aji chu ipate ling yute ling ngane hin am ho pham ga hel tabang ga pho tabang am ning chu anum the hin na hei jang le pham mi chu ki bang lo hin ai pe la toa thung ki do na ka sei nom chu pham te la ji hi chi chung chang hin mi hi ki bang lo hin na studio nei ong hi pham abang chu pham kam tam be se lo na la pham tip tip ge gu yong me the pham i cha la chun pham mi ju mo frang frang lo hin a ya chu tam kha na nan ho be se lo na yong me the yong le na he thi min na he thi mun chu le pham mi frang ta ta yong ki nei hin chu le pham a frang be se yong chu a sei khi long me the na a sei khi yong sa khi long me the in chong chu pham ge thim tu dil dil kala pham puin na okay le studio ne on jong pham pathin hepum le ba ge ha ki sa na ki hoi tho san am lawa pathin gim puma customer ho jong idil diu idil wa hela chun mi ngai lu nong ki chang ding hi ti chu ga sei no ma he okay ki pa me jang go tu boy na ken kan do non jun na mei ta bang mei ho hun na de yam ata saput dan cho ho wang chu sei ra tau ti min mang sin sun min mang na pu min thang nala sa ho ka ngai nom thei jin pathen nom pi jing hen ken kan don nom chei le gospel la sa hi nom na sa em ole ha na sa em gospel la sa hi thil ki ti hi ha na om min anup na om min na anup na om min ein gospel la sa wang hi ki ebe na hi le kar ve kum le ha sa na zum na cha ein la pathin ki wa cha la gi sa hi chun tu ai gen thi tun gen thei le jong le na pathin wa choi na le thang wa na pa chu pathin jong lum thain chele ki pa ong ki pa in le gospel la isa ja ajong thagaw lama jong ai malai ma ki phachu ma na ki ki so la chele ta thagaw lama se ding ajong ta asala ma jong thagaw lama jong ani ya hi phachum na tam pi ki nu akim akine na jong omen he okay wa si khong sai ken kan do nom che hi le bro nang last na sim kha ta ma ti la hi ke hin kasim jaga simin na asim jaga simin ain la atam poin somsagi la hi ke simo hi ha ta som ho ngi mai te na ke somsagi lang na sa do la chu som ho chunang sim na okay ki pa me miss wv8 akitin micro satin na hoyan sa da ne na na sa la kahin zo ne din kiti ho lung se tai na thu sim chom cha nei se pe wo se ha asanan ti hi jong le khang tha te ki bol na din e ati itla hai 2020 na 1920 langa kha lockdown shutdown coronavirus ya shutdown lai ta chin itla hai kana bolvin astorium chu velew chan official video ke la do hi chan astoria chun tam lang bi kha chu ki bol hi ta na astorium da na sim da ni pi ji aku nam ki sim do am bi chu ave ho chan he do hi ta ya cho ha sei be si ang ngai loin e chu mi kha cho ki ne pham nunga go lang ki ka relationship ki ka he thu hi na ki nga ya pham a ki nem na banga pham a khol gam la distance relationship na long distance relationship am ya cho pham
กิมุตัวไทยเราจะแหละกิจตัวไทยเราไอ้บางให้เจ้าอาจจะขัดเป็นเพิ่มเกตตาเราในขวานมันจะอาจจะแต่บางเพิ่มให้เจ้าลาไปเพิ่มอัติลบอลอัตุเพิ่มอัลุงเกะอัลุงตุปัจจุเพิ่มนั่นสัตว์ disturbance ออมพานะจ๊ะนะ disturbance จะแหละอามาดิ้งให้จู stumbling block ทีเดียวนะอัลกาวินขวาจะแหละอัตอาศัยขวาม stumbling block ขันน้ำพานะจู่ปัจจินหอบีน่าอันจันน่ะคนนั้นจะลาเหงกิสิมด้วยนะกลุ่มตุบกลุ่มก็อาศัยนะนั่งมาในปุยลงโอที่อันเสียโอเคกี่ป่าไหมชุดแรกนี่ควานนักเสียนักเปลี่ยนตัวนักกี่ป่านักเปลี่ยนอันเสียที่ตาเนี่ยถ้าเสียตัวกี่ป่านะจู่ถ้าเสียน้องตั้มเปลี่ยนมินนะแล้วกี่ป่าน้องตั้มเปลี่ยนมินอ่ะเห็นที่จะเปลี่ยนที่อ่ะก็ point out อย่างจู่ยังอมเทียมเบเสปุ่ยนางก็สิจังตามที่ก้าวที่การตบังนะทัศนีติละมีแบบอีกเนี่ยนบังอาที่ลำเราติงละจังเกลัสเซียนนะแล้วจะเก่งจังให้ตบังจนเอ็กซ์เพรียนซ์กันเนี่ยนะทำที่ขัดกินเนี่ยนักกินเนี่ยกินเนี่ยปีมามาจึงไงบังอาจูกินเนี่ยนบังอาที่ลำเราผ่านจูแบบที่จนอินโคจังจังเกมขนาดสุดละได้ยันนะเกลัสเซียหินอาหินอีกเก็บปานะจูอุ้มกินเนี่ยนะหลังขนาดเซียนะจูอีกเนี่ยเราอีกเนี่ยเราเปลี่ยนงานจู่พี่ผมกินเนี่ยดึงเลยอีกป่าสักดึงขัดที่ทุ่มกินได้จู่จู่อันดังไงพูนปัทีน่ากินโมน่าเลยนะปัทีน่ากินเนี่ยนับจนกินป่าในปีจู่กินป่าในสังเป็นอะไรจริงๆก็โอเคนั่นสิ่งนั้นมาไหมนั่นจะเนี่ยก็เป็นจีเล่กุมขัดกุมนี้เราเลยจีเน่ดิ้งด่านนักกิจสิ่งห้าเนี่ยน่าโอ้ขัดไปเบ้กันโน้มเนี่ยจีเน่มาสั่งห้าทีกินอะไรกินรอเดียวครับกินเนี่ยสั้นเดียวครับนะขอโทษด้วยตอนสกิดินก็ไงสังขันนี่ประเทศนี้น้ำมาปุ๋ยจริงเห็นอิทธิอาศัยจริงอิทธิอาศัยใจตานในกีป่านี่เปลี่ยนเลยนะสักสิ่งนี่เปลี่ยนใจไปโอเคต้องจุกิบังตาใช่ไหมจ๊ะโอ้จุนเลยจู่ไงลงไล่อากาศบินอินสัตว์เปลี่ยวฟาร์สขัดเลยกราสขัดเบ็ดที่จะเจ้าลงอาจจะกิสัตว์ใช่สัตว์ใจตานะจุงันสีเทาเป็นกีป่ามินมอมอยดงเหยกันกันตอลมจุเฮมินนังกีเดียไลตันฮิจิลาฮิจิลานะสะฮอนคูเงกะสะวาจิงเงจุเลนอฮอนซงคิซอนเจลจิงอเปลเวลากะเปกะไงวางินกะชิมดิปวยจุเลนังฮิปะซัลละสะตัมตะลาอินกันเดยฮะเนนะวอยซีกะไงจิมเทโลปะเทนินะทอมปิจิงตาเฮนติคิปามิคิปามิปามิมีทาวมีกองที่สกิปจริงจนหน้าหนึ่งมีตะบังมาแดงมีทาวมีกองอดีตนะลุนที่ลงฮีเอ็นตีไอฮีเอ็นมาเหมือนนี้นะเกมากเฮียเดซี่มินทางนั้นจอลปาตีขันฮุจอลลาวงกะฮินจอลกันโดนงเปียนจูสิงเนียวฮาฮาวเชงกันที่อุ้มินฮีกอสเปลซิงเกอร์อันนั้นฮีมาสังอาลอยปาตัวบาร์มาลังอาฮงอาคู่จางลินภายนะ FBC เนี่ยครับฮูวินาลาสาเปนากันทั้งไงสังอาฮิตายมาลามินนั่งเล่นในสุนีปฏินามปุจิงตาเห็นที่ป้าเมย์กี่ป้าเมย์ลุงฮาร์จังมั้ยโอเคลินคุกี้ออฟฟิเชียลบรอยที่จีเนจิงนั่นที่ห้ามชุเล่ตุไลกาไลซาฮีอีพีเพนนบอลจีอาฮอยฮอยไลน์อุมฮามาตินนาจีสัจใจตังลักเออสีใจตังลักท่าจงเห็นสลอยลอยโจงะเลเฮปฏินนาอุมปีจิงเห็นอ่ะที่จอยซีคงเสียฮาวกิบกุดินกันกันโดนมจะฮิเล่อุมินทังเลข้าอีจันนันสิมันเลขาให้สมจันกันสิมานะอาบานะเทโลจีกันสิมา MTH กระจายเฮียนะน้องไงก็สบายเลยนั่นละสาหัวจงไงเทนนั่นละสาลาหินเกดิ้งินปากายภัยตีลาหูก็ไงนุ่งบาลีลุงสิแต่นินสาปิเตเตียวสาใจตาอ่าด้วยกิสตากายภัยเปลี่ยนชู้กิสใจตาวันนี้จงคงใส่ให้นัดดำดำหินามน้องไงอินน้ำยาจงอหอยเกดิ้งินปกายภัยเตียวโหนินสาปิเตเตียวลุงสิแต่ my humble request ขึ้นไงสังมาไม่ชี้สาใจตาจงเล่นน้องไงดึงดาวจุกันสินใจเฮ SD กินเนี่ยหอกิบ brother นับว่าจอยละสาหอยก็ไงจีอินกะลุงมุนปีเสลานาสะจีโฮฮีอัตมโจนังกิเซียมฮัมโอเลมิดังเซียมเงินนาสะจีฮัมจีนั่นใช่ใจแต่หลงถูกไหมจ๊ะนะมิดังเซียมนั่นกิสาเฮโอเคฮาวโกลนะมินทังนาสะโฮฮินสกาวลามายกิติลโคนันกันเองจีเอปะเทนินนามะหินมะหินมังซะจิงเห็นหลังฟูลสปอร์ตอ่ะที่เฮลทิ้งไปเดน่ามินทังนาสะโฮฮีไงก็สมองมองไงหินเกินกันเดทเห็นเปลี่ยนขัด
กลหินคูจาวมลหอยปะบางกีลาหูวาร์สขัดเลโกราสขัดจงเล่นสาวกังไงหูวาเลตีสาตาจีจาวังใจตามกำเฮากิบกำเฮากิบกระดิ่งร้อนหูเฮลันชีใจตามกอสเปลลาอิจัดตบังสะดอตามจีนชีใจตามต้องดูใจใจตานะสมสกีลังสมสกีวันลังนั่นละสาลางไงนั่นสาเปียนขัดวาร์สขัดเบฮิจงเล่นหินสาเทียมอีเปียอีปีลานังไงนั่นสาเปียนก็จะสาเต้นแหละงานโอ้นังลาวินที่หินสังกตินะโอ้นังลาวินที่ไอ้จู้นี่จะลาเฮสิบงาจู้เทสติมุนีลาไอ้นี่ที่นี่ขวาเฮปัทินก็มากิฬาดอจิงง่ายนะไอ้จู้ปัทินปังละว่าเฮนี่ดันขัดจิงยองกิ้มเทลเลยนี่จะลาเฮมาดิงายองกิติเข้านาลาตาขัดเฮเลเซนหินเลงว่าแต่เซนจงเล่นลุงนบนั่นเล็กที่ปานาดิ่งไว้หมดคงจงเล่นนั่นรักเอาวินในผู้สิ่งอื่นโอปกายผ่านเจ้าเสียอากาศทางไงสิ่งจูปกายนั่นเองโอ้นั่งเอาวินกระทะอับเจ้าผู้ก็ขอจินมาเลยเสียทีเกดินที่โซนมุนกระดำสุ่มหิ้งขอจงจากันในสิ่งเห็นดิ่งดานเล็กผมดิ่งดานหงในเฮจิงเจงโง่โอเคจิ้มมาไหมไงมาไหมQuestion number 4. Nang la sa ala ke dingin pa kaya pa le le shit ka kozin na ka kozin na te ni he ka ngay nong pe ne hong ma charge ngwa te ngay nong pe niyan say da ne User QZ kitin heo Michael hak nu zong la sa akong PO la yung sa akong PO ti dan he na o zen to thang kitin na o voice hi pasal mong mong na o hi na siam ham ole pathin na pi ham talen ham ati da he o ang ju ka sin lo en na pathin ase na ju sin lo ati ai ni a pa na ni chi pi chung ki chi pi to pe en pathin thil pi ti de jing okay tomi sin sun hau gin na bro se min thang la sa ho he ngei mo ka he he ati a lang goi hin sa ji hu ka ngei sa ngei ka sa ji he e ken ken goi son non chei le khang do min kwa zui dia phap pen na sa ho poin nga to bang nei hin ฮิลเลียวจนกันโนเม่ที่ปล่อยงานปล่อยงานนะปล่อยงานเห็นแล้วมาสเปนอาจจะข้างดงขันยีนะอาจจะปะทีนกีนง่ายนะปะทีนกีนง่ายนจะเละนี่จะมาสังเกตจนปล่อยขันอาจจะตินเซงก็ได้ปิงทายินนะปิงทายินอับานติงแล้วปะทีนกีเงินนะจะเละนั่นนู่นนะปาซาบอลินจะเละในคริสเตียนโคจูไบเบิลินวะหีวะนอเลวะนอยวะนี่เวอติไปยอนยังอีมนะเจ้าเสียปดอเทวเตนะที่จะเลองานอาจารย์พัฒน์นะโกลจุกิจิกิจิเส้นลังนะนะโกลจุนังินตุบกิจิเตนในลังนังินจิจูนัดรอเรนเด็กันปันละจิงินจิจูเห็นป่าวเมนเฮลมินทังกิมซีมาเตนเฮลมินทังจุงอหินเสดิกาวินไอ้หินดงเล็งนี่เทียดาดีกันเสียดีไอ้วางอ่ะมีดังสร้างอินเจหินหางอินนี่หินไงสร้างอินทีพีโอก็คิดไปไงอ่ะไงปามีก็ปามีโอเคตอนนี้ทีมเงี้ยบรออาร์ติสขัดนี่เฮียจะกันไงสร้างซีเสียอาร์ติสขัดนี่หินอ่ะกันไงสร้างซีเสียเกี่ยมันกินโดนงจูมาตาจีนีอินเจียนชิมเละเกี่ยตาจีนีอินเจียนชิมหอยชิโซผ่านนะสักเอ็มviewer ho za dia nin sei bit he diu ha te mi bang kha chun ma ji nei pha san mi bang kha chun nom ta ji nei de he ti ma min na a hin chi hi chi pi ji am ham te la a contextion jang a po in na ha ma contextion jang a po hi chu
ตูนเกี่ยวกับเสียงอ่ะจุนมาจีนไอ้กิติฮีอภัตนาอมินนะจิเล่ยมาจีนไอ้เบสยังเล่สิกอภัตอภูมิวัฒน์ทวินนะอภัตจะน่าจีนไอ้วางเงี้ยป่วยมาอีจูภาษาลาดิ้งบางกุมสมสมทุ่มเบนะสมทุ่มเบอักเกย์เป็นนะนะสมทุ่มเบอักเกย์เป็นนะฮีฮิตเฮลเฮนตีเฮนไอ้นี่มึงเกี่ยวจูกับบางจีโลเฮนเกย์ดีด้านนั้นจูก็เสียนะไอ้จูสมทุ่มอินคลายเฮลเล่พามไซด์เอฟเฟกต์ของตาจู่ไอ้จู่มีมันเข้าเห็นนะจู่หุ่นจันเจเจตาสมทุ่มินขลายแล้วจนพามลงเยียวจะจุ่มชุ่มตานะไอ้เห็นใช้นุ่มปีเป็นจู่อีกคนอักคอนเทกชันอ่ะปู่เฮียมีบางจู่มาจีเนย์ละว่าเลยป่วยมอยองมินนะมาจีเนย์เตะเตะง่ายองมินมีบางขัดจู่จีเนย์ฮียองเลยพามตาจู่หุ่นจิงไทยองมินservice บอลเนี่ยเฮียพามนัดโต๊ะขัดฮอลเนี่ยให้ระวังจุนนะก็ให้ป่วยจู่ๆจู่ๆคอนเท็กซ์ขนาดเห็นนะไอ้ว่าง่ะมันจะบอลตลอดว่าอุ้มเนี่ยลองจนไอ้เทจันมาจะในหุ่นนะไอ้จู่ขังฮีแบบอิจ้าเตะขังยองเกียร์ไงนะคือว่าไหมไงเทียมเฮาเก็บนะไม่ใช่กาลอุ้มมาสั่งโตกาลจะว่ามีเหี้ยมเตะหินคอมันดันอีกทีนะแกล่ะใช่ละว่ายองใช่ละว่ายองเฮ็ดเทจิงเห็นนะจู่ๆไอ้จู่กาลมาสั่งจนมีหินแบบโคพําคําจะขนาดจุนบซานาหินโคมังจองกิอุมนาชนะจะแลมีอะฮิไทเทนาพําอะฮิไทเทนาตาจุกิกิสกิสกัมเอ็นเอ็นตูวังกาลโจกาลกุโซวะหินมีหินโคพําคิเคลนาวังขัดจอคิเคลนาขัดวังจอมเนนะโอเคไอจูลุงดันนาโคยสัตนาอาสัตนาฮอหินมีมีอะทุนคมตาจิจนปีกติเดหํานะปีติเดหําตาลุงคําลุงเลงไวตาจงอมินเอ็นมีบังขัดจนยังเอ๊ะที่ยังเละขอปล่อยปฏิโนเมตตาปฏิโนกินเนียมกินเนียมจังปฏิโนกินง่ายจังอเมนนะจะเละถ้าเขาละมาสิ่งง่ายของจูมีถ้าเขาละมาพิมนาสตามาสังสังหัดจวบละปฏิโนกิ่งอาปฏิโนเฮจังอเมนนะไอ้เห็นมีบางขัดจูตัวเห็นอักขปฏิละจนกาลกิปฏิละจนที่ตะบังจุดมึงจังเลยตัวเห็นอักขิดายอักขิดายอักขิลดายอักขิลดายเจเจจังอเมนกินเนนะจูอาศัยด่านงกทีมป่วยจูก็ใส่เทชุนโอเคกี่ป่าวไหมบอยซีกูกินนะตั้งใจให้การมอสกิปยิงอินนะเดี๋ยวต้องฟังเหตุโนมเวจินนะเดี๋ยวเอาบัตรมาใส่ปีโนมันลังทุ่ยทุ่ยผมสองทุ่มฮิซับเลยจนนี้อยากทำดิจูถามนิดเดียวมิสเตอร์ไมเคิลนะโอ้ยไงใช่โมมุนเฮากิปนะไล่ที่อไลน์อัตมินอีพีฮิเลอีพีไลน์ลังนัสซาเลทีมนักกีฬาไอ้ดูมันจะป๊อปจัสติฮอนะจุ่มจุ่มนะนี่จะหัวไหลเฉยดีนะเฮฟวี่ร็อกฮอนัสซาจีเอ็มที่อินเซมาสั่งนั่งนะคอยที่ไลน์เปลี่ยนเห็นสะอาดเลยนั่งให้ทีมนักกีฬาเกณฑ์ละตั้มบีก็สะอาดว่างเห็นรกหลังนะกิจวัตรก็หาสะอาดเสียพอยน์นะก็ยิ่งสะอาดให้อ่างุ้ยหลังเงินลงเฮลหลังเงินแบบขณะนั้นห้อยตั้มินนะจะห้องเงินตั้มบีก็สะอาดเห็นอยากให้ก็อ้อยของให้ไปกี่ตัวปีตีเต็มนะมีอย่างอ่างไงนุ่มเทียนอ่างุ้ยหลังโบเห็นนะสะอาดว่ามินอีมิวสิกฮอลล์ที่อักขิโลโซซาวตันจัดดังว่ามิวสิกสไตล์คุกปีเดียวเดี๋ยวว่าพานาซาโลฮัมนังเกียร์ดานานะอดีตตาเซดิงอาจูเอ่อฮอยคัลเจอร์อันนี้กินเนื้อเห็นนะคิดจีคัลเจอร์จะเล่ทรีดิชันฮอลล์คัสตอมฮอลล์ตรงนี้จีลาป่าวเฮกุ้งจีเห็นตัวไล่ขังท่าเตะบางชนิดเลยจัดดังดังฮอนนะมิวสิกสไตล์หล่อฮีกิ่งไงสังจกิเองไอ้วังหันลังฮอวังจะนี่แหละนี่จีไอ้หินเอาไอ้ฮออีกอาร์เจอร์เปล่าเห็นนะไอ้จีพีเปล่าฮีกิ่งไงสังจกิดานเองมันที่ก็ไอ้หินเกย์มันเป็นกระจัดสโนมปอนนะกระจัดสโนมปอนที่เจอพามินภาษาคัดหินไงอีพีเนื้อเทียนเนื้อหมอกำสุงานัทเฮลุดโซเชียลจะเนื้อจะเอาใจดีนะปฏิญญาลินนะปฏิญญาลินเห็นไงมาสังเปียเนี่ยจะไล่ไปจนไปทำกัลเวโตกัวกิติฮอนนะอินไลลุนข้านองจุ่มนะไอ้เห็นละอินุยปานไอ้ถมมันจุ่มนะอินุยปานไอ้ถมมันจุ่มอีมาจ่าคำนั้นเทกิติฮอนบอลเอาดินนะที่ว่าเฮียนั่นเฮลจีจุ่มตู้นี่จะนายจุ่มกิจีปีนะกินเนลเอาไว้กิปุ่มเนลเอาไว้โอเคกิป้าไหมดำเราเตะเดียดำนาปะไก่เตี้ยเขาก็ไงน้องเมียที่ไงน้องตาเนี่ยZeus nung a ano na bro si min thang ke jong la nei sa phom pi the di ham nung a he
ขังต้องเมลค่อยห่อลานาสาจูนินสาปีเทียมกำลังไงมองผ่านนี่ขังต้องเมลค่อยลานะมันจะจิ้งอ่ะทีมันสะใจตามจีนี่จีจะลงไงสะใจตามนะแล้วทุกดอกขัดจูปีเฮงลานี่สามนี่สะคมปีเทียมลาสะคมปีกิติเฮอันเซย์โซโซจูอเมนนะอันเซย์โซโซอเมนลาขัดสะคมตีเทียนเซย์รีควอชันบอร์จงอมจิงเงินอ่ะเห็นลาเกยจ่อเห็นพัดกับปีเจ้าจีแล้วนะอ่ะเห็นเบี้ยมลาสะคมดิ่งนัดที่ว่าปุระไม่เอาสีในหม้อเงินเสียว่างเลยจนนะเกณฑ์มาจากบทที่ผมกูดินน้องฮันลานันปูดออกว่าน้ำดันจะกันเตะลานันปูดออกว่าที่ลาให้สะคมเต้นในตีว่าเลยจนอับบานจะอุปายอุ้มเทียงอย่างนั้นลาสะคมติดแต่หม้อเสียว่าเลยจนแกนี่ก็จะอุปายอุ้มเลยที่พามินจุ่มปูโตถังนะไม่ที่กับมาสังกัดจุนสเตตัสว่ากิโมจินอัฟฟอนซีอัสซีเอตีกไซน์อัฟฟอนนัมเบอร์สองกันเองที่อัฐาจอยเตียงอีตันAdam sing hinam hiat no mai au me ai nu sung ni cheng to ti e chung ching pu to thang ka ti ma ching pu to thang na ka fon wan jan na si in na ana si in short pi tam fon nei lo ta ba kan no mai le in white keep it ro har kan choi jin emergency ta ni okay he ti ju me le ga ki pat ti le ye jan i kho a duty po toแต่จนคนนี้เก่งมากเน็ตอินเทอร์เน็ตนี่แกขาคิดแหละไปทำซุ่มล่าอ่อนนั่นดิ่งมันเหลวนะฟอนต์ถ่ายนี่แกกิจจอบะเทียวเลยตุนวางจะฟอนต์ถ่ายนี่กิจจอบแกกิจจอบไปมาร์เกรตกิจยันนะเฮลมินกันกันดอกน้องจะฮีเล่นับเปลี่ยนท่าปนัดตุนี่แกยาอีจันนับเทียนน่าดิ่งอากาศสุนนะนันเอ็มไอเปลี่ยนท่าไอเปลี่ยนท่าจีจุนนะเปลี่ยนท่าจีจุนถ้าเราปุ๋ยหอยนั่นนะประทินปุ๋ยหอยนั่นนี่กิจังเงินจะแล้วไปทำอิสระสุกุงไอ้บางจุดพิงท่าขัดหินอาจจะขัดกิจสินะกิทาวรอกิจิอิลุนั้นมันอาจปนอาจิกิทาวรอกิจิที่จะให้อินโคกิมังไงอินที่อิจุงอิสุงาถ้าเราเจงฟ้าจุดคริสเตนก็จะไอ้ปุ๋ยนะจุเล่มีพิงท่าขัดหินขวาปุ๋ยหม้อเป็นขัดหินสีเปียวพิงท่าขัดหินขวาปุ๋ยหม้อขัดปุ๋ยหม้อเป็นจุดเป็นเตล่ะนับเป็นท่าจะกิจใจให้ปุ่นนะนับเป็นท่ากิจใจให้ปุ่นบอลลิงเซิงตั้มเปียวไหมนะไอเห็นละเฮดิงก็จะนับเป็นท่านั่นจะเฮจิงนังนะปัจจุบันงานนักติดนับป้าจะมีอะไรจริงหลังจะดงเลยจนจอนนะนับเป็นท่านับป้าจะพอดอจริงนะโอเคเขาปูเขาเก็บทิ้งทางมีเดียกันนั่นละสาวไอ้ก็ไงถูกงงเทเฉยตู้จันเห็นลายจันมาสาดเอาตามนักโควาปัน 11:30 PM มาไทเกอร์ฮิวสันนี่ยุ่งท่าอุจูนเห็นอะไรยังอาชีพนักวางให้หรอกเงี้ยเงี้ยการไล่ตานะการไล่ตาอันที่อาศัยงาลังจาลังจาเกี่ยหานี้นะเกี่ยหานี้จานี่จ้ะจานายเกี่ยวขวาปนายทิ้งทางมูลค่ากลับกันแล้วว่าจึงงานจะเกิดชีวโอเคคิดว่าบรอจงเนียวสเกบรอนี่คิดมันจะหอนนมให้น้ำนมไม่นมไม่น้องไงวาเล่ประเทศนี้พัฒนาโบจิงเฮนเกนเทนต่อนมจุ number one นะประเทศละสักนาฮะสักฮะสานะสักเปลี่ยนเลนุนสักนะเปลี่ยนเลนสีเปียวนะสีใจแต่สนาสีประเทศละสักนาฮะฮะนะสักเปลี่ยนเลนุนสักเปลี่ยนเดียวประเทศละสักนาพี่ฮัมฮะเปลี่ยนชูกับกิเซลประเทศละสักนาเฮมินเอมาเฮพี่ฮัมอีละสักจาระชูพี่ฮัมเอเวชชูนะobservable hin observable hi chibanga chu ka hindo le ham ka hindo lo le na kala sa banga chu ka hindo aka chon lo le nam ki pa hi pem ei ma le ma ki ki ha bo le hin hi chu thil ha sa ta khat bang se na a hin i zoi zo lo chu patina ki ngap le ki ngap lo in puai okay ki pa me chu ha ye a single or taken taken le ko mi zat ni tam chi a sei tai tan chu le life an la sa la a ke ngin pakai a phai ki te ho อินสับเปียวหัดินน่ากี่มันสมัยวิสเกนสัตว์ไซตัสนั่นแหละกี่ป่าวมินยูสเซอร์ที่ไอ้กี่ทีนเกี่ยงกันต่อต้นสิ่งเหลือห้อยละหัวหอมเหี่ยวจีนันเอตามลัสสลังหงมาจ่าจิโนอัดินน่าเสียใจตานเนี่ยเนี่ยโต้ลานังอินนังไงนะสับนั่งชิบเอาเนี่ยอินสาวจีนนังไงนะสับเลยนะเสียกี่ชิบกี่ทีละนะอันจะว่ากษัตริย์หัวละชุนจะเอาแต่นะอินดิงาคิงไอซีนิฮิมจะเละเฮทีมินปะทินทิลโกนกิติฮานะจอยเกซีเมฮินโยจนอกิชตาอินจิจงันชีตาวเตโอเค
user visit na pathian in leisi chunga hina dei pen kha ki thanin kapi din he ti hindong tale ipi na ki khen dem enje wang jo dei hi atamin na atamin leisi thua yong amin thagau thua yong amin na adi ta chu ta san cha te ringa chu yon ingai ta pi pen chu yam te thagau hin khon na thagau hin khoi thagau hu hin na pai ma poi mo pe dai ya chu mi him khat hi a ta san cha khat hi a hu hin na nei lawa na hi le ni chu nanga ni nga chu na ton so min ding chu god ni tho tho ding ya chu ana ping tha lo hi len na being tha lo hin lang pathin i pem ka pi ni te le hi ji ton so hin na chu ni pin ka ti ding ne na ke user asia na itile nei hung ki pui ding tam ka to nala sa ho nge thei wale hung ma cha zuma ti a min jong ka pon ti na is ke na ken kan do nom chei le na favorite gospel singer ti sei chai tan nala sa la i pi pe na ngai nom pe nam chi sei chai tan na chu le verse khat le chorus ni sa chai tan na kim cha kim cha hau ki bi din nala sa ho nge thei jin na thei min nala sa la khang dong mel hoina sa i ka ngai nom min chu thei poi hung ma cha zu ngo dong ma na nei ta ma tin sei chai cha sei chai tan ngai pi khung sai heo ka favorite artist na hi e to nom tam pi jong le khat se se na dong e to hi ki ngai pi dong ma na nei yam singer te ke na chu u sang tai na chi ning dei gui te official pathin wa chaila na sai pathian le nang nang ma relationship hon hi nalasa ma sang to aki aki hiet na na in se yo ati na relationship hon na la sa kha hina hin ai chu aki hi na wang chu me na aki hi na wang chu me chu line sa ti ti la chun patain wang chu line sa ti ti to tua in pem idin monong na khara vela ki hina mai chu pem dele isa ati tila chun pem gospel la la sa kha hi chen in ba ki ki neaw sa in na hoita in ki ki neaw sa in chala pem pata in pathin a ki ki na in la in chu pha nong chi chin hele ilungel za hung za chum na ngomin na khara vela mi mi na chu ki sa hoi thon yang ka ka kum la hung zin na a hin la isei ma bunga chu ei hi pathin wa chuila sa ka hi ti ei hi chenna khare ve kom le ei le ei hi ki ki revive na yang tam pi ma na ngi gi al do ja gi gi tha su wa ji ai ki koi so ni ta jong chu thang goi ken kan do nong chu na ko ma to pa chu zo zam na nga chu ti ji ta la bi ki sei na yes or no bo ngai lo om lo ve na ti ki sei dan la lam sing sit bro kan ngai sang yang ma char jing o tin na John Lucas line sa zom pe o na la sa ka ngai nom the ye tin na Mary matek tin long sit tain rina to sa o sana hang hin kho chom cha hi ki la ho life in sa sa te te no tu is ti o sana hang chom cha Lazy nope san ho sam kin ta lay pa bang gin a en sel ta dung ngai sat mit pet no sam kin ta krista ngai lut na su mong ding chu va noi nope san ho sam na na ga kan ko ding ge lo vi na du na ne na de na ne lay say din ko ve ding pa say te lo kisan in na hu hing krishna tu ni อ่ะอีจันจุยเห็น
question cho adang long cho ita repeated question tam pil min na yong le akipa ja cho kan mo skip jing ai tan na nge nge pa tuni pha na to ba question masa pe na chi question in bol hon chung che wa ki pa thu kan se na ting le heu nang chung wa ki pa thu kan se ni to bang pha pha nen kai do pya puisa sai jong le chun to ba pha nan ki su ong a ke to ke u thiam hi ki pa ba sai na ho ki je bai de ba to se na ki pa me ting le nang song in ngai lu ho na question in bol ho chung a ki pa thu na se no ma le na pha kan pe mun tin na lo ya pai te ho so pe te ho zo se tu ni ni hwa nit bang thil hong thong ki gun a na hon jong pan na hin la wa le na lunggel ho na in sewa chule do nom seinum ho na hin nen ho chuna ka ke pain chule ei ngai sanga chule kala sa an ngai an pat chung pi ho zo se jong pathin pathin bo hen dang chule tunia nit bang hong ki bo na chung changa hin ke jong hi kana bu in na chule ta sa nup lo na yong kana ni in kha vela chu je jun pha yong ni ke va chon chu ni tunabana tunin jong boi sa sa tiute na boi sa sa college sa teaching ki bol hin sunilum lama hi ki penga sunilum lama hi ye ye jing hi chun a hi na bang tan jong na ngai cha na lunggel bong jong don bu nong ki pi jo pon chile la jong ki sar o jo pon na hi chun ana via na nga ha jo chung chu in he team de hi pathin mina e ki tiem hin tin chile hichi YouTube channel jong hino support jing hoi tin na support jing hoi tin hama jong hitabanga nam sunga lasa ho itia biham mi tam pin angai sanga chale ahina chale ahina chale background ai family din mon ho het no mo hi ji chana ma hin hichi het no mo ding as platform khat na ahin go ne hi ji chun na support jing hoi tin chale tunya na question ho na tu do ho kadon bullo na nalung dai bung am ho jo peham au mai jom le na ni ngai dam win lang ka bo thai chana hi life a hi ji chun na a pet pet ni hi ji chun adon bu di dan ke het lo na jong omin chule ka ke pal lem thum na jong omin chule sei lo lo ring bong ka ga sei kha na jong omin tin so jo sim chu ni he thim bin ti chu pa thi mina kan ti min tin chu chu ga sei no me okay ki pa men na masanga jong he ma ba na jong he la tam pi in sa sa be be lang na ting le to evangelist na to nai ta ta an lo le na bo na to na thama pa tin pi sing lang na sam su kong kyo na te lang a ve zo se na pon na chung chi wa ki pa thu kan se in ting le u pao channel jong he la tam ta la ngai nom ta ta na plot jing jing hin na ma hi description a jong he ding kan koi din ma jong he na to so chi wa ting le subscribe bol the gene bol tin ting le share tin tan tan share pi kan kim he lang na san chu ni tan an le ki pa ma